감사드립니다 잠시만 그럼 저 잘 전했어 아간다 내가 도라 하가 다는가 어리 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 흉 거기에 돌아라 돌아라 늙어지힘 편은 온 온하니 화무가 시비길 홍이 교초 달라도 사면 키구나니 젊은 시절 가기 전에 무날이 밤이 새기 전에 너희 둘이 마주 앉으실 건 마음대로 잘로 나라 아하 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 어허허허허기야 반갑네 반가워 설리춘풍이 반가워 어디를 갔다가 이제와 하나 아래서 너른 자건다 땅에서 불꽃 솟았나 아우니 다키봉 Ez Savage 토니 구름 검을 검색 어어어 wildly 해양 어얼 어어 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 하운이 닭이봉 닭이봉 시작 하운이 닭이봉 던지 구름 검은 속에 쌓여왔나 다시 이게 무슨 뜻이에요? 하운이 닭이봉 그러니까 하운이면 반가운 구름도 되고 여름에 구름이 여름구름이라는 뜻도 돼요 그래서 닭이봉어다는 것은 여러 이렇게 뭉개 뭉개 봉우리가 많다는 이야기에요 하운이 닭이봉 턴이 그 많은 구름 봉우리 중 그 중 하나 어디에 숨어있다가 지금 오는거야? 하고 물어보는거에요 하운이 닭이봉 하더만은 구름이 많이 껴있더만은 그긴 어느 구름 속에 숨어있다가 지금 네가 온거야? 하고 물어본거야 그 구름에 쌓여서 네가 왔니? 구름 속에 쌓여왔니? 이렇게 땅에서 불꽃 솟았나? 하운이 닭이봉 턴이 구름 속에 쌓여왔어 쌓여왔어? 어떻게 그렇게 반갑게 금방 짠하고 내 앞에 나타난거야? 그 말이야 그게 그 말이야 도현명의 유명한 시에서 온거에요 유명한 시에요 옛날 시? 도현명의 시? 순수만사태가 하고 하운다기봉하고 봄날은 물이 풀려서 연못에 물이 그들어가고 여름에는 구름이 무게구름이 많이 일어나고 계절에 대한 하운다기봉이? 계절이지? 여름구름이지? 계절에 대한 특징을 한 구절씩 그렇게 자라 여름에는 구름이 뭉게구름 먹구름이 아니라 뭉게뭉게 예쁜 구름들 많이 피잖아 그런거 구름을 뚫고 나타나면 얼마나 반가워요 그치 그 뭉게구름 속에서 그리고 이제 설리춘풍도 나오는거 그거는 이제 봄 봄기운 눈 속에 부는 봄바람 봄바람이니까 반갑지요 눈을 녹이면서 그렇게 오니까 그러니까 계절 감각이 다 있네 봄바람도 있지 여름구름도 있지 땀도 있지 참 좋은 노래요 한번만 그런 의미에서 요것을 반감내를 한번만 더 하고 시작 반감내 반가워 솔지춘풍이 반가워 어디를 갔다가 이제와 하늘에서 떨어져 건나 땅에서 불건 솟았나 아우니 달게봉 던지 구름 겉 속에 쌓여왔나 어린이 어허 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 설명을 듣고 하니까 한결 부드럽고잉 노래가 더 잘될라고 하잖아요 그리지 그딴게 그러면 이제 그 저기 뭐야 살구는 못잡수도 능금은 사과는 잡숫지 또 그런것도 있어 얘기해야 돼 아니야 배워줄라고 아 좋죠 네 우리집 뒷쌍 능금나무 우리집 뒷쌍 능금나무 다시 우리집 뒷쌍 능금나무 우리집 뒷쌍 능금나무 능금 한쌍이 열렸난디 능금 한쌍이 열렸난디 능금 한쌍이 열렸난디 그 능금 기름은 원앙금이라 그 능금 기름은 원앙금이라 아가씨 주려고 가져왔소 아가씨 주려고 가져왔소 아가씨 주려고 가져왔소 그누 어리기 그누 어리기 그누 어리기 그누 흐구흐구흥거기야 넘고 하나 넘고 흐구흥거기야 우리 집 뒷산 능금나무 우리 집 뒷산 능금나무 능금한 쌍 열렸난디 능금한 쌍 열렸난디 능금한 쌍 열렸난디 능금한 쌍 열렸난디 그 능금 이름은 원앙금이라 그 능금 이름은 원앙금이라 아가씨 출리하고 가져왔소 아가씨 출리하고 가져왔소 우리 집 뒷산 능금나무 우리 집 뒷산 능금나무 능금한 쌍 열렸난디 능금한 쌍 열렸난디 그 능금 이름은 원앙금이라 그 능금 이름은 원앙금이라 아가씨 출리하고 가져왔소 아가씨 출리하고 가져왔소 우리 집 뒷산 능금나무 우리 집 뒷산 능금나무 우리 집 뒷산 능금나무 다 운동한 쌍 열렸난디 그 능금 이름은 원앙금이라 그 능금 이름은 원앙금이라 그 능금 이름은 원앙금이라 그 능금 이름은 원앙금이라 아가씨 출리하고 가져왔소 아가씨 출리하고 가져왔소 우리 집 뒷산 능금나무 능금 한 쌍이 열렸난디 능그러움 한 쌍이 열렸난디 능금 기름은 원한 금이라 아가씨 주려고 가져왔소 아가씨 주려고 가져왔소 너 어디에 걸어 흠꽃고기야 너 어디에 걸어 흠꽃고기야 우리의 집 비싼 능금나무 능금 한 쌍이 열렸난디 능금 한 쌍이 열렸난디 은흥금 기르검본 원앙금이라 은흥금 이름은 원앙금이라 아가씨 줄래하고 가져왔소 아가씨 줄래하고 가져왔소 자 붙여서 같이 우리의 집 시작 우리의 집 비싼 능금나무 능금 한 쌍이 열렸난디 은흥금 기르검본 원앙금이라 은흥금이라 아가씨 줄래하고 가져왔소 어 너 어린 사람 어 너 어린 사람 어구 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 어기야 그러면 이제 남성위원님들 청을 잡아봐 우리집 그러면 너무 나아줄까? 우리집 자 시작 우리집 뒷산 능금나무 능구검 한 쌍 열렸난디 금연금 이름은 워낭금이라 아가씨 주려고 가져왔소 우리집 뒷산 능금나무 능구검 한 쌍 열렸난디 금연금 이름은 워낭금이라 아가씨 주려고 가져왔소 은어리기 은어리기 야 우리집 시작 우리집 뜻산 등금나무 등금 한 쌍 열렸난디 그 등금 이름은 원앙금이라 아가씨 줄라고 가져왔어 한 번 더 우리집 뜻산 등금나무 등금 한 쌍 열렸난디 그 등금 이름은 원앙금이라 아가씨 줄라고 가져왔어 원앙금이라 아가씨 줄라고 가져왔어 잘하네 일단 먹이셔 잘하네 그 노래도 좋네요 옛날에 그렇게 표시 다 했나봐 뭐 사랑한다고 안그러고 옛날 사람들이 더 자상하고 자상해요 배려하고 배려하고 살짝 돌려갖고 어 옛날 총각도 아가씨를 엄청 좋아했나봐 그리고 말로만 사랑한다고 안하고 능금도 갖다 줘 능금도 갖다 줘 그 이름이 야 세상에 근데 나 하는데 웃음이 나서 혼났어 신선생인데 신선생 능금이라 신능금 왜그래 신능금 살구를 안 먹은다고 하니까 신능금 이제 우리 춤신에 신능금에 우리 이제 거시기 저 우리 저기 봐 신선생님 앞으로 닉네임이 신능금이요 신능금 개살구는 안한다고 그랬습니다 개살구는 안해요 개살구는 아니요 신능금이요 신능금으로 불러주세요 신능금으로는 능금이 시다는 얘기가 되니까 그렇지 뭐 어떡해 거기다 왜 그게 왜 시지 신걸 먹어야 또 이도령이 생길거에요 그럼 신걸 먹어야 이도령이 생길거에요 신거는 저기 여성이 잡숴야지 아니 그게 여성이 안 먹으니까 여자들이 좋아요 신능금 그러니까 신능금 신능금 신능금을 여자들이 얼마나 좋아하는데 신능금이라고 불러 네 감사합니다 신능금님 신능금님 하나 더 배워 그거 읽지도 않았는데 어떻게 읽지도 않았는데 아니 그렇게 해갖고 다음에 와가지고 하나 그 놈을 마저 더 하면 돼 짧은거에요 달아 달아 밝은 달아 시작 달아 달아 밝은 달아 밝은 달아 밝은 달아 그렇지 달아 달아 밝은 달아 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 이태백이 두둔달아 저기저기 저 달 속에 저기저기 저 달 속에 개수나무 박혔으니 개수나무 박혔으니 개수나무 박혔으니 개수나무 박혔으니 옥토끼로 찍어내요 옥토끼로 찍어내요 금도 끼기로 다듬어서 조가삼간 집짓고 조가삼간 집짓고 양친부모 보셔다가 양친부모 보셔다가 천 년 반년 살고 지고 천 년 반년 살고 지고 0,000,000,000,000,000 가어준 골고기 아 고기야 달아 달아 밝은 달아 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 밝은 달아 이태배기 노든 달아 이태배기 노든 달아 저기 저기 저 달 속에 저기 저기 저 달 속에 개수나무가 박혔으니 개수나무 박혔으니 옥토끼로 찍었대요 금도끼로 다듬어서 옥토끼로 찍었대요 옥토끼로 찍었대요 옥토끼로 찍었대요 금도끼로 다듬어서 금도끼로 다듬어서 초과삼간 집짓고 초과삼간 집짓고 양친부모 모셔다가 양친부모 모셔다가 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 천 년 반년 살고 지고 천 년 반년 살고 지고 천 년 반년 살고 지고 천 년 반년을 오오오오오 어디냐 달아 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 발군 달아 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 발군 달아 이그테배기 노든 달아 이 택배기 노른달아 저기 저기 저 달 속에 저기 저기 저 달 속에 저 달 속에 저 달 속에 개수나무 박혔으니 옥토끼로 찍어내어 금도끼로 다듬어서 옥토끼로 찍어내어 금도끼로 다듬어서 초가삼간 집 짓고 초가삼간 집 짓고 양친부모 모셔다가 양친부모 모셔다가 모셔다가 천 년 반년 살고 지고 천 년 만년 살고 지고 어허아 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 달아 달아 밝은 달아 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 밝은 달아 이 끝에 백이 노든 달아 이 끝에 백이 노든 달아 저기 저기 저 달 속에 저기 저기 저 달 속에 개수 나무고 박혔으니 개수 나무고 박혔으니 옥토끼로 찍어내어 금도끼로 다듬어서 옥토끼로 찍어내어 금도끼로 다듬어서 초과삼간 집 짓고 양친부모 모셔오다가 양친부모 모셔오다가 천 년 만년 살고 지고 천 년 만년 살고 지고 어허없어 으으그으그공들 호기야 같이 되든 안 되든 다음 주에 한번 더 내가 굳어 드릴게 달아 시작 달아 달아 밝은 달아 이 밑에 백이 놀든 달아 저기 저기 초달 속에 개수나무 박혔으니 복도끼로 찍어내어 금도끼로 다듬 보석 조가삼간 집집고 향신부모 이젠 seals 년 반년 잘 남겼고 shorter voices 우리집 뒷산부터 거기까지 붙여서 우리집 시작 우리 집 비싼 능금 나무 능금 한 쌍이 열렸난디 그 능금 이름은 원한 금이라 아가씨 주려고 가져왔소 어 너 어리 길어가는 어흥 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 야 달아 달아 밝은 달아 이태백이 노든 달아 저기 저기 저 달 속에 계속 나오고 박혔으니 옥토끼로 찍어내어 흠도끼로 다듬 보소 조화상간 집집고 양신부모 모셔다가 전년 만년 살고 지고 어흥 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 아흥 수고하십니다 수고 많으셨어요 좋아요 them 삶 알 손